హాయ్ అండి, వెల్కమ్ టు శ్రీతేజ ఛానల్. ఈరోజు నేను మసాలా టీ చేయడం ఎలాగో చెప్తాండి. దానికి కావాల్సింది మిరియాలు ఒక 5, స్టార్ ఫ్లవర్ ఒకటి, అలాగే 3 లవంగాలు, డ్రై జింజర్ చిన్న ముక్క, యాలకులు, అలాగే చిన్న ముక్క దాల్చిన చెక్క. వీటిలన్నిటిని కూడా కొద్దిగా కోర్స్గా పౌడర్ చేసుకోవాలండి. పౌడరు ఒక స్పూన్ ఇలా రెడీ పెట్టుకుని అరకప్పు నీళ్ళు పోసి డికాక్షన్కి ఇందులో మనం పౌడర్ చేసి పెట్టుకున్న మసాలా పౌడరు, ఒక స్పూన్ టీ పౌడర్ వేసి ఒక 5 నిమిషాలు డికాక్షన్ మరిగిద్దామండి. ఇలా మరుగుతున్న డికాక్షన్లో 1 కప్పు వాటర్కి 2 కప్పులు మిల్క్ వేస్తే 2 కప్పులు పాలు వేయడం వల్ల చిక్కదనం బాగుంటుంది, అలాగే టేస్ట్ కూడా బాగుంటుందండి. 2 కప్పులు మిల్క్ వేసుకుని బాగా మరగనివ్వండి. ఒక 10-15 నిమిషాల పాటు దీనిలో ఒక 2-3 స్పూన్లు షుగర్ వేయండి. ఇలా 10 నిమిషాలు టీని మరిగించుకున్నాక స్టవ్ ఆఫ్ చేసేసేయండి. అంతేనండి, 10 నిమిషాల్లో వేడి వేడి మసాలా టీ రెడీ అయిపోద్ది. ఇది ప్రతిరోజు తాగే టీతో పాటు ఇలా ఎప్పుడైనా కొత్తగా టీ చేసుకోవచ్చు. టేస్ట్ కూడా డిఫరెంట్గా ఉంటుంది. అలాగే ఈ వర్షాకాలంలో వచ్చే జలుబు దగ్గుల నుండి ఈ టీ ఉపశమనం కలిగిస్తుంది. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం శ్రీతేజ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.